안녕하십니까. 대한수면학회 부회장 정유성입니다. 저는 오늘 코골이를 줄이는 생활 습관에 대해서 말씀드리고자 합니다. 먼저 잠자는 자세인데요. 잠자는 자세는 굉장히 선호하는 자세가 여러 가지 자세가 있죠. 그 중에 건강에 좋다고 하는 자세들이 또한 추천되는 자세들이 있습니다. 먼저 가장 흔하게 잠자는 자세로는 하늘 쳐다보고 똑바로 누워 자는 자세가 있을 수 있겠는데요. 이 자세는 허리에도 부담이 좀 덜하고 목에도 부담이 덜한 반면에 코골이에는 좀 좋지 않은 자세입니다. 왜 그러냐면 혀가 뒤로 밀리면서 기도가 좁아질 수 있는 자세가 되겠죠. 그래서 다른 자세로는 코골이가 없다가 똑바로 하늘 쳐다보고 누워서 주무시면 코골이가 많이 생기는 분들이 있습니다. 전체 코골이 환자의 한 75% 정도가 그렇게 잠자는 자세에 따라서 코골이가 심해졌다 덜해졌다 하는 분들이 있기 때문에 특히 코골이가 있으신 분들은 하늘 쳐다보고 누워 자는 자세를 피하시는 것이 좋겠고요. 가능하면 옆으로 누워 자거나 엎드려 자는 자세가 좀 더 좋겠습니다. 어쩔 수 없어서 똑바로 하늘을 보고 누워서 자야 된다고 하면 그때는 좀 높은 베개를 베고 자는 게 코골이를 좀 예방하는 데 도움이 되기는 합니다. 그렇지만 너무 높은 베개를 베게 되면 목이 좀 꺾이게 되면서 목 디스크가 있으시거나 이런 분들에게서는 또 좋지 않은 자세가 되겠죠. 만약에 옆으로 누워 주무신다고 하면 오른쪽 옆으로 누워 잘 거냐 왼쪽 옆으로 누워 잘 거냐에 따라서 조금 다르긴 한데요. 이 또한 어깨가 아프신 분들이 많아서 오른쪽 어깨나 왼쪽 어깨가 아프시면 안 아픈 쪽으로 주무시는 게 좀 더 낫기는 합니다. 그렇지만 건강을 생각한다면 왼쪽으로 누워서 주무시는 게 더 좋습니다. 왜 그러냐면 위가 왼쪽에 있기 때문에 왼쪽으로 누워서 주무시면 위가 아래쪽으로 내려가게 돼서 위산이나 위액이 거꾸로 올라오지는 않고 중력에 의해서 내려가게 되는데요. 오른쪽으로 누워서 주무시면 위가 위쪽으로 올라가게 돼서 위산이 역류되거나 위액이 역류돼서 또 위산 역류나 이런 부분들을 만들 수 있기 때문에 가급적이면은 옆으로 누워 주무시면 왼쪽으로 누워 주무시면 좋고요. 엎드려 주무시는 것도 상당히 좋기는 한데 고개가 많이 꺾이기 때문에 코골이에는 좋지만 고개가 많이 꺾인다는 측면에서는 썩 좋지는 않은 자세입니다. 이렇게 자세를 말씀드리기는 하지만 모든 분들은 다 같은 자세로 계속 주무시는 건 아니고 계속 자세를 주기적으로 바꾸거나 또 본인도 모르게 똑바로 누워 잤다가 옆으로 누워 잤다가 이렇게 하시게 되는 거고요. 그래서 한 가지 자세로 자려고 노력을 한다고 하더라도 꼭 그 자세를 유지하지는 않게 되기 때문에 이 부분 또한 또 잘 알고 계시면 도움이 될 것 같습니다. 두 번째로는 술인데요. 주무시기 위해서 술을 드시는 분들도 많이 있고 또 사회생활을 위해서 술을 드시는 분들도 있고 요새는 코로나 상황에서 집에서 또 혼술을 하시다가 주무시는 분들도 많이 있습니다. 술이 어떻게 보면 잠자는데 도움이 될 수도 있다고 생각할 수도 있는데 맨 처음에 잠이 들기 위해서는 약간의 도움이 될 수도 있습니다. 전반적으로 술은 뇌의 기능을 억제하고 그렇기 때문에 조금 졸린 듯한 느낌을 받게 되기 때문에 그렇게 되는데요. 그렇지만 술은 깊은 잠을 방해합니다. 그래서 깊이 못 자고 자다가 중간에 자주 깨게 되고 그렇기 때문에 술 먹고 잠을 잤다고 하더라도 개운한 느낌을 받지 못하는 것은 바로 이런 일 때문이죠. 또 하나는 술 자체가 근육을 좀 늘어지게 만들기 때문에 코골이나 무호흡증을 더 심화시킵니다. 그래서 술을 드시는 것은 사실 코골이에 별로 도움이 안 되고요. 그렇기 때문에 술은 가능하면 좀 피하시는 게 더 좋겠습니다. 중요한 부분 중에 하나인데 코골이나 무호흡증 같은 것은 현대에서 많이 생기는 질환인데 현대에서 많이 생기는 질환인 이유는 나이 들수록 심해지고 살이 찔수록 심해지기 때문입니다. 우리가 나이 드는 것은 어떻게 할 수 없는 반면에 체중은 잘하면 조절할 수가 있죠.
그래서 체중이 불어나면 어떤 일들이 생기게 되냐 하면 목에도 살이 찌게 되죠. 그래서 목에 살이 찌면 목 안은 좁아지게 되는 거죠. 그래서 목 안이 좁아지면 잠을 잘 때 코골이가 잘 생기게 되고요. 또 하나는 뱃살이 늘어나게 되면 뱃살이 늘어나는 만큼 폐를 위로 밀어 올립니다. 뱃살이. 그렇게 되면 폐가 줄어들죠. 폐가 줄어들게 되면 폐에 딸려 있는 기관지가 당기고 있는 것들이 안 당겨지게 돼서 이 목 안에 기도 부분들이 느슨해지게 되고요. 느슨해지면 또 더더욱이 코골이가 많이 일어나게 됩니다. 그만큼 체중은 목에 살이 찜으로써 또 뱃살이 폐를 밀어 올림으로써 코골이를 만들어내게 되는 나쁜 영향을 주는데요. 거꾸로 체중을 줄이게 된다면 과체중인 사람들의 경우는 체중을 줄이게 된다면 코골이가 많이 줄어드는 것을 알 수 있습니다. 우리가 체중을 줄인다고 하면 얼마나 많이 줄이는 것을 얘기하냐 하면 과체중이나 비만인 경우는 정상 체중까지 또는 많이 비만이신 분들은 한 10% 정도의 체중을 얘기합니다. 그래서 수면다운 검사라는 검사법을 통해서 코골이나 무호흡증을 검사한다고 하더라도 체중이 한 10% 정도 변했다면 다시 검사를 해보는 게 좋겠다고 권고하는 이유도 바로 여기에 있습니다. 그래서 그렇지만 체중을 줄인다고 해서 모든 사람들이 또 체중을 줄일 수 있는 것은 또 아니기도 하고요. 또 하나는 요요 현상도 있기 때문에 체중이 줄어든 다음에 한 1년 정도는 좀 지켜봐야 된다는 게 일반적인 견해고요. 체중을 줄이는 데 있어서 여러 가지 노력들을 하고 있는데 그 노력들이 또 반드시 효과적인 것도 아니기도 합니다. 그래서 쉽지만 어려운 방법 중에 하나죠. 하지만 우리가 결코 포기할 수 없는 그런 목표 중에 하나가 되겠습니다. 그래서 적절한 체중 유지는 굉장히 중요한 생활 습관의 하나가 되겠습니다. 코막힘 또한 중요한데요. 우리가 그 코골이의 이름이 코로 시작하듯이 코에서 나는 소리를 코골이라고 우리가 얘기를 합니다. 그래서 코가 많이 막혀 있으면 코골이가 심해지는 걸 경험적으로 누구나 알고 계실 텐데 그 때문에 코골이 방지용으로 뭐 밴드가 나와 있기도 하고 그렇죠. 그렇지만 이제 코골이 방지 밴드는 코의 입구 부분을 넓혀줌으로써 코 입구 부분이 좁은 분들은 좀 도움이 될 수도 있는데 코 속 안까지 넓히지는 못하기 때문에 한계가 있는 게 사실이고요. 코막힘을 전반적으로 치료하는 것은 코골이를 치료하는데 크게 도움을 줄 수 있습니다. 물론 코막힘을 치료한다고 해서 코골이가 모든 분들이 다 치료되는 것도 아니고 또 코막힘이 치료됐다고 하더라도 속 안 부분에 막히는 것이 다 치료되는 건 아니지만 코막힘을 치료하는 것이 코막힘을 치료하지 않는 것보다는 코골이에 도움을 줄 수 있다는 부분은 알고 계셔야 될 것 같고요. 코막힘을 치료하는 데 있어서 그 집에서 하실 수 있는 거는 이렇게 좀 서늘한 날이나 건조하고 이렇다면 집에서는 반신욕 같은 것을 통해서 고온 가습, 그러니까 따뜻한 습기를 흡입함으로써 코막힘을 좀 더 좋게 할 수가 있고요. 그것만으로도 이제 좀 어렵다면 코에 뿌리는 스프레이 같은 것들이 있는데 약국에서 파는 그 쉽게 구할 수 있는 스프레이는 코막힘이 잘 치료되는 반면에 오랫동안 쓰시면 안 됩니다. 그래서 2주 이상 사용하시면 그것 때문에 의존성이 생긴다고 하기 때문에 아주 힘들 때 단기간만 사용하시는 걸 추천드리고요. 계속적으로 코막힘이 있으신 분들은 이비인후과를 통해서 비염 치료를 받으시는 게 도움이 될 수 있다는 부분 알고 계시면 더 좋겠습니다. 코골이에 쓰이는 운동이 있습니다. 근기능 운동이라고 하는데요. 코골이가 생기는 부분은 정확히 얘기하면 혀를 비롯한 목젖 주위 부분입니다. 이 혀와 목젖 주위 부분에 수많은 근육들이 있고요. 그 근육들을 다 모아서 상기도 근육이라고 얘기를 하죠. 상기도 근육은 어떤 때 쓰이냐 하면 숨을 쉬거나 먹을 때, 말할 때, 또 악기를 불 때, 호흡할 때도 또 쓰이게 되죠. 그래서 이런 근육이 느슨해져 있거나 또는 살이 찌면 사실 혀에도
지방이 붙고 근육기 기능이 떨어지게 됩니다. 코골이 환자들의 경우는 더더욱이 근 기능이 떨어져 있게 되는데요. 근기능 운동을 통해서 이런 상기도 근육의 기능을 회복시키면 좀 더 코골이가 줄어드는 데 도움이 되게 됩니다. 예를 들면 뭐 이런 거죠. 혀를 길게 앞으로 뺀다거나 위로 올린다거나 옆으로 돌려본다거나 또는 혀를 끌끌 차본다거나 굉장히 놀리는 듯한 표정이 될 수도 있고 누가 보면 우스꽝스러울 수도 있는데 이것들이 다 근기능 운동이 된다는 거죠. 그래서 매일 일정한 시간 정도를 계속해서 반복한다면 근육의 기능이 회복돼서 많은 부분들 도움이 될 수 있다고 되어 있습니다. 근기능 운동이 재미없거나 심심하다 하시는 분들은 호주나 뉴질랜드에서 쓰이는 디제라두라는 악기가 있습니다. 그 악기는 굉장히 긴 통으로 이루어져 있고 숨을 끊이지 않고 불면서 하는 악기인데요. 상기도 근육을 아주 오랫동안 쓰면서 운동을 하게 되기 때문에 근 기능이 회복되는 효과를 얻을 수가 있습니다. 쉽게 찾아보실 수 있고 집에서 쉽게 할 수 있는 운동이기 때문에 한번 찾아보시고 하시면 도움이 될 것 같습니다. 근기능 운동 이외에 몸에 적절한 운동 또한 중요합니다. 제대로 잠을 자는 데 있어서 낮에 적절하게 운동하는 것은 굉장히 필요한 부분 중에 하나고요. 이 운동을 하는 시간 또한 중요한데 유산소 운동과 근력 운동을 복합해서 하시고 너무 잠자는 시간에 가깝게 운동하시는 것은 오히려 잠을 깨우게 되기 때문에 오후 시간 정도에 운동하시면 더 좋을 것 같습니다. 또 제때 자고 제때 일어나는 것 또한 중요합니다. 너무 늦게 자고 늦게 일어나거나 또는 너무 일찍 자고 너무 일찍 일어나거나 또 너무 일찍 자서 너무 늦게 일어나거나 또 자다가 자꾸 깨거나 하는 것들이 전부 다 불규칙한 생활 습관이 되겠고요. 세계 수면의 날의 슬로건인 규칙적인 잠이 건강을 이룩한다 라는 슬로건과 부합하는 그런 말인데요. 그렇기 때문에 제때 자고 제때 일어나는 것들이 상당히 중요하고 얕은 잠을 자는 것들이 오히려 코골이 무호흡증을 악화시키게 됩니다. 깊은 잠을 자게 되면 코골이나 무호흡증이 오히려 좀 더 줄어드는 것을 알 수 있는데요. 잠을 잤다 깼다 하는 것들이 코골이를 악화시키기 때문에 낮에 적절한 운동하고 제때 자고 제때 일어나는 거가 중요한데 여기서 제때 자고 제때 일어나기 중에 한 가지만 고르라고 한다면 제때 일어나는 거를 고르셔야 됩니다. 너무 제때 자려고 노력하다가 보면 잠을 제대로 못 자고 오히려 불면증 비슷한 증상을 만들어내는 경우가 있는데 그런 것들이 악순환이 반복되기보다는 늦게 자더라도 제때 일어나는 것이 더 중요하고요. 또 일찍 자더라도 제때 일어나는 것이 중요합니다. 제때 일어나는 게 된다고 한다면 제때 자는 것을 같이 컴바인 해보시기를 더 추천드립니다. 더불어서 낮에 야외에 산책을 다니시면 좀 더 좋겠습니다. 나이가 들수록 멜라토닌 레벨이 떨어지고 멜라토닌 레벨이 떨어지면 깊이 잠을 못 자게 되는데 낮에 야외 산책을 하시게 되면 햇빛이 비치는 곳이나 햇빛이 비치지 않더라도 밝은 곳을 산책하시게 되면서 멜라토닌이 억제되는 효과가 있습니다. 낮에 멜라토닌이 억제가 되면 밤에 멜라토닌은 많이 나오게 되겠죠. 그래서 낮에 산책을 하면서 리프레시도 하시고 또 멜라토닌 레벨을 억제했다가 밤에는 멜라토닌이 많이 나와서 제대로 잠을 잘 자는 그런 생활 패턴을 만드시면 좀 더 건강한 생활에 도움이 됩니다. 먹는 음식도 중요한데요. 먹는 음식은 기름진 음식, 또 너무 많이 먹는 것, 저녁 시간에 먹는 것, 또 탄산음료, 술, 자극적인 음식 이런 것들이 비만을 일으키기도 하지만 위산역류증을 만들기도 하고요. 위산역류증은 또한 수면무호흡증이나 코골이를 만들기도 합니다. 그래서 먹는 음식은 좀 더 건강한 음식, 그리고 너무 늦은 시간에 먹지 않는 것, 너무 과식하지 않는 것 이런 것들을 지키시는 게 굉장히 중요하겠습니다. 네,
이상으로 세계 수면의 날 기념으로 규칙적인 수면이 건강한 미래를 만든다라는 슬로건 아래 코골이를 줄이는 생활 습관에 대해서 말씀드렸습니다. 감사합니다.